ఉదయకాల సమయమందు ప్రార్థన చేసుకుందాం. ప్రియమైన దేవుని బిడ్డలారా, మీ అందరికీ ప్రభు పేట వందనాలండి. మన ఛానల్ని సబ్స్క్రైబ్ చేయని వారు ఉంటే దయతో సబ్స్క్రైబ్ చేయవలసిందిగా మనం చేస్తున్నాను. ఈ యొక్క ఉదయకాల సమయమును దేవుడు మనకిచ్చినందుకై మనందరం కలిసి దేవునికి స్తోత్రం చెల్లిద్దాం. స్తోత్రం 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 స్తోత్రం. ఆమేన్. ఈ అక్టోబర్ మాసంలో 3వ పునరుత్థాన దినం వరకు ఆయన కృపలో మనలను బలపరిచి భద్రపరిచి ఈ పునరుత్థాన దినం చూసే భాగ్యాన్ని దేవుడు మనకు అనుగ్రహించినందుకై దేవాతి దేవునికి స్తోత్రాలు చెల్లిద్దాం. స్తోత్రం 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 స్తోత్రం. ఆమేన్. అలాగనే ఈ దినమందు జరుగుతున్న ప్రతి ఆరాధన స్థలమును దేవుడు జ్ఞాపకం చేసుకొని అనేక ఆత్మలను నడిపించలాగున, నూతన బిడ్డలను ప్రభు ప్రేరేపించలాగున ప్రభుకు స్తోత్రాలు చెల్లిద్దాం. స్తోత్రం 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 స్తోత్రం. ఆమేన్. ప్రార్థన చేసుకుందాం. కళ్ళు మూసుకొని ప్రార్థనలు ఏకీవించవలసిందిగా మనం చేస్తున్నాను. సకల ఆశీర్వాదములకు కారణభూతుడైన తండ్రి, మీ పవిత్రమైన నామానికి ప్రభువా ఈ ఉదయకాల సమయమందు వందనాలు చెల్లిస్తున్నాను నాయన. గడిచిన రాత్రి మీరు మాకు మంచి విశ్రాంతినిచ్చి ఇవే కొన్ని ప్రభువా మీ పాదాలు పట్టుకొని అయ్యా నీ యొక్క బిడ్డల కొరకును, దైవ సేవకుల కొరకును, కుటుంబాల కొరకును ప్రార్థించి భాగ్యం ఇచ్చినారు. వందనాలు. ఈ దినం పునరుత్థాన దినం ముఖ్యంగా ప్రభువా ప్రతి స్థలంలో జరుగుతున్న ఆరాధన మీరు జ్ఞాపకం చేసుకోండి ప్రభువా. అనేక మంది ప్రభువా ఆత్మలను అయినా మీరు నడిపించమని వేడుకుంటున్నాను. వస్తున్న వారి ప్రయాణంలో మీరు తోడుగా ఉండండి. ఏ ఒక్కరు నిర్లక్ష్యంగా ఉండగా అందరికీ కూడా ప్రభువా దేవుని మందిరానికి వెళ్ళాలని, సకాలంలో వెళ్ళాలని వారిలో అయ్యా అట్టి ఇష్ట మనసును మీరు కలగచ్చేయమని వేడుకుంటున్నాను. ఇదిగో ప్రభా ఈరోజు ప్రయాణమై బిడ్డలు వెళ్తుండగా వారి వారి ప్రయాణాల్లో మీరు తోడుగా ఉండండి. క్షేమకరమైన ప్రయాణం వారికి దయచేయండి. వాహనం మీదను సొంత వెహికల్స్ వెళ్తున్న వారికి కూడా నీ కృప చూపించమని ప్రార్థిస్తున్నాను. డ్రైవింగ్ చేస్తున్న బిడ్డలను కూడా మీరు జ్ఞాపకం చేసుకుని అయినా వారికి మంచి ఆలోచన జ్ఞానాన్ని ఇవ్వండి. తొందరపాటు తీసివేయమని వేడుకుంటున్నాను. ఎవరైతే ప్రభా ఈరోజు అనారోగ్యంతో ఉన్నారో యేసుక్రీస్తు వారి నామములో వారికి ఇప్పుడే స్వస్థత కలుగునుగాక. శిరస్సు నుండి అరికాలు వరకు నీ ఘనమైన కార్యాలు జరిగించు. వారి జీవితంలో అయ్యా స్వస్థత కార్యాన్ని ఈ ఉదయం మీరు జరిగించమని వేడుకుంటున్నాను. అయ్యా నీకు వందనాలు. పడకల మీద ఐసీలో ప్రభా వెంటిలేటర్స్లో ఉండి నా తండ్రి యాతన పడుతూ ఉన్నారు. అలాంటి వారిని జ్ఞాపకం చేసుకోండి. మానని వ్యాధితో బాధపడుతున్నారు, వారిని జ్ఞాపకం చేసుకోండి అయ్యా. అవయవాలు కోల్పోయి ప్రభా అవయవాలు సరిగా పనిచేయక నైనా ట్రీట్మెంట్కి బాడీ సహకరించకుండా వాళ్ళు ఉంటారు. అలాంటి వారిని మీరు ఒకసారి దర్శించమని వేడుకుంటున్నాను. అదే సందర్భంలో అయ్యా పట్టించుకోకుండా చూసి చూడనట్టుగా ఉంటున్నారు కొంతమంది. వారిని బట్టి అయ్యా ఒకసారి మీరు జ్ఞాపకం చేసుకోండి. వారి వేదన, వారి కన్నీళ్ళు మీరు మాత్రమే తోడవగల సమర్థులు ప్రభా. కనికరించమని వేడుకుంటున్నాను. నా ప్రభా మీకు వందనాలు చెల్లిస్తున్నాను. గృహం లేక ఇబ్బంది పడుతున్న వారు ఉన్నారు నాయన. అలాంటి వారికి నా తండ్రి మీరే ఒక సొంత గృహాన్ని అనుగ్రహించండి. స్థలం ఉండి కట్టుకోవడానికి ఇబ్బంది పడుతుండగా అలాంటి వారి హస్తాన్ని కూడా మీరు బలపరచమని వేడుకున్నాను. అయ్యా గృహం కడుతూ మధ్యలో ఆగిపోయిన కుటుంబాలు ఉంటున్నాయి. వారిని కూడా మీరు దర్శించి వారి హస్తాన్ని మీరు బలపరచమని వేడుకుంటున్నాను. నా ప్రభువా మీకు వందనాలు. యవ్వన బిడ్డల కొరకై ప్రత్యేకంగా ప్రార్థన చేస్తున్నాను ఆయన. యవ్వన బిడ్డలను దర్శించండి. వారికి మంచి భవిష్యత్తునివ్వండి, మంచి ఆరోగ్యాన్ని ఇవ్వండి, మంచి జ్ఞానాన్ని ఇవ్వండి. ప్రభువా ఎక్కడ కూడా వారి సమయాన్ని వృధా చేసుకోకుండా అయ్యా వారు ఎందుకొరకు ప్రభువా ఒక గురి, ఒక ఆలోచన కలిగి వారు జీవించే మనసు వారిలో మీరు పుట్టించండి. నిర్లక్ష్యంగాను ప్రభు టైంపాస్గా బ్రతకకుండా ఒక సిన్సియర్గా, సీరియస్గా వారి యొక్క లైఫ్ను లీడ్ చేసుకునే కృపను దయచేయమని వేడుకుంటున్నాను. వ్యసనముల నుండి, బలహీనతల నుండి అయ్యా మీరు విడిపించమని వేడుకుంటున్నాను. నా ప్రభువా ఇప్పటికే ఎంతో నష్టపోయి ఎవరికి చెప్పుకోలేని స్థితిలో ఉంటున్న యవ్వన స్త్రీని, పురుషుని మీరు దర్శించమని వేడుకుంటున్నాను.
వారి జీవితంలో నూతన కార్యము ఈ దినమే ప్రారంభించబడునుగాక. వారుంటున్న స్థితి యేసుక్రీస్తు వారి నామములో మార్చబడునుగాక. ప్రభువా నీకు వందనాలు. వివాహములు కాక వివాహాల కొరకు ఎదురు చూస్తున్న బిడ్డలను మీరు జ్ఞాపకం చేసుకోండి అయ్యా. వారికి సాటి అయిన సహకారులను మీరు సిద్ధపరచమని వేడుకుంటున్నాను. నా ప్రభువా, వివాహాలయ్యి ఎన్నో సంవత్సరాలుగా ఉంటూ వారి జీవితంలో గర్భఫలం అనే బహుమానం లేకుండా బాధపడుతున్న బిడ్డలు ఉంటున్నారు. వారిని మీరు ఒకసారి దర్శించండి అయ్యా. వారి కుటుంబంలో నవ్వును, సంతోషమును మీరు కలగచేయమని వేడుకుంటున్నాను. ఏ లోపమున్నా, ఏ బలహీనత ఉన్నా సర్వశక్తిమంతుడైన యేసుక్రీస్తు వారి నామములో ఇప్పుడే శీఘ్రమే స్వస్థత కార్యము జరుగునుగాక. ఉన్నది లేనట్టుగా ఉన్నట్లుగా చేయగల సమర్థులు ప్రభువా, నీ కృప చూపించండి. మీ ఘనకార్యములు జరిగించమని వేడుకుంటున్నాను. నా ప్రభువా, వ్యవసాయమును దీవించండి. అలాగనే వారికి ఉంటున్న పశువులను ఆశీర్వదించమని వేడుకున్నాను. ఉద్యోగం లేని వారికి ఉద్యోగాన్ని ఇవ్వండి ఆయన. డ్యూటీ లేని వారికి డ్యూటీని ఇవ్వండి. కూలి పని చేసుకునే వారికి కూలి పనిలో మీరు సహాయం చేయమని వేడుకున్నాను. ముఖ్యంగా ప్రభువా, పని చేపించుకొని డబ్బులు ఇవ్వక ఇబ్బంది పెడుతున్న వారు ఉన్నారు. అలాంటి వారిని మీరు మార్చండి. నమ్మకంగా పని చేపించుకొని అయా నెల జీతమైనా సరే, ప్రభువా వారాల జీతమైనా సరే, మరి అలాగనే దినసరి కూలీలైనా, నెల కూలీలైన, వారాలకు ఇవి ఏదైనా కూడా ఎక్కడ కూడా బిడ్డలు యాతన పడకుండా ఆ మొండి యజమానులను మీరు మార్చమని వేడుకుంటున్నాను. అలాగనే ప్రభువా, పని చేస్తామని, డ్యూటీకి వస్తామని ఏదో చెప్పి అడ్వాన్స్ తీసుకొని పని చేయకుండా ఇబ్బంది పెడుతున్నారు. అలాంటి వారిని కూడా మీరు జ్ఞాపకం చేసుకోండి. వారికి మారు మనసును దయచేయండి. పనిలో అయ్యా మరి యజమాని ఇబ్బంది పెట్టకుండా నమ్మకంగా పనిచేసే మనసును మీరు వారిలో పుట్టించమని కలగచేయమని వేడుకుంటున్నాను. నీ కృప చూపించండి నాయన. యేసయ్యా నీకు వందనాలు. వ్యాపారాలను దీవించండి నా ప్రభువా, నీకు వందనాలు. నష్టము కష్టము తీసివేయండి ప్రభువా. వారు మంచిగా వారి వ్యాపారాలు చేసుకుంటూ కృప చూపించమని వేడుకుంటున్నాను. ముఖ్యంగా ప్రజలను మోసం చేయకుండా, ప్రజలను కష్టపెట్టేది, ప్రజలకు హాని కలిగించే అది ఏ వ్యాపారమైనా యేసుక్రీస్తు వారి నామంలో ఈ దినమే ఆగిపోవునుగాక. నా ప్రభువా నీకు వందనాలు. నా దేవా, చంటి బిడ్డలను జ్ఞాపకం చేసుకోండి. వారికి మంచి ఆరోగ్యాలు, ఎదుగుదలను దయచేయండి. వృద్ధులను కనికరించండి. వారికి మంచి ఆరోగ్యాన్ని ఇవ్వండి అయ్యా. ఇప్పటికే ప్రభా వృద్ధాప్యం నుండి అనేక రకాల వ్యాధులతో బాధపడుతున్న తల్లిదండ్రులను మీరు దర్శించమని వేడుకుంటున్నాను. మా ప్రభా, ముఖ్యంగా ఈరోజు తండ్రులను కోల్పోయిన వారు, పిల్లలను కోల్పోయిన వారు, కట్టుకున్న వారిని కోల్పోయిన వారు, తోబుట్టులను కోల్పోయిన వారు అయ్యా ఎందరో యాదంలో ఉంటారు. వారిని కూడా మీరు దర్శించమని వేడుకుంటున్నాను. నీ కృప చూపించి వారికి ఇప్పుడే అయ్యా మీ కలువరి అయ్యా ఆదరణ, మీ కలువరి ఓదార్పు, కలువరి ప్రేమ వారు పొందుకునే భాగ్యాన్ని దయచేయమని వేడుకుంటున్నాను. యేసయ్యా మీకు వందనాలు. యేసయ్యా ఇంకనో ప్రభువా, అయ్యా ఈరోజు జరుగుతున్న ప్రతి ఆరాధన, ప్రతి దైవ సేవకుని మీ చేతికి అప్పగించుకుంటున్నాను. ఆటంకాలు, అవరోధాలు యేసు మీ నామంలో దూరమైపోవునుగాక. ప్రతి స్థలములో మీ యొక్క ముఖ దర్శనము నీ బిడ్డలు చేదురుగాక. కృప చూపించండి. ఈరోజు శుభకార్యాలు జరుగుతున్న అయ్యా ప్రతి కుటుంబంలో అయ్యా మీరు ఉండమని వేడుకుంటున్నాను. ఘనంగా, క్రమంగా, మర్యాదగా జరిగించమని వేడుకుంటున్నాను. ఏ లోటు లేకుండా చూడమని ప్రార్థిస్తున్నాను నాయన. ఎలాంటి కొట్లాట్లు కానీ, అయ్యా అలుగటం కానీ ప్రభువా, ఇంకా నష్టం కానీ జరగకుండా ప్రతిదీ కూడా ప్రభువా మీ దయ ద్వారా ఒక మేలుకరంగా జరిగించండి. ఆ యొక్క శుభకార్యాలన్నింటిలో కూడా మీరు తోడేయండమని వేడుకుంటున్నాను. ఈరోజు జన్మదినం, బర్త్డే జరిపించుకున్న బిడ్డలను బట్టి వందనాలు నాయన. వివాహ వార్షికోత్సవాలు జరిపించుకున్న బిడ్డలను బట్టి వందనాలు. ఇంకా ఆయా యానివర్సరీలు జ్ఞాపకం చేసుకుంటున్న ప్రతి వారిని మీరు దీవించండి. మునుపటి కంటే అధికమైన కృప, అధికమైన ఆరోగ్యం, అధికమైన ప్రభా ఆశీర్వాదాన్ని
మీరు అనుగ్రహించమని వేడుకుంటున్నాను. చర్చి వార్చుకోవాల్సిన బట్టి వందనాలు. ఇంకా వారి యొక్క సంఘాన్ని విస్తరింపచేయండి. నూతన ఆత్మలను ప్రేరేపించండి, నడిపించండి. బ్రాంచీలు శాఖోపశాఖలుగా సంఘము విస్తరించబడునుగాక కృప చూపించమని ప్రార్థిస్తున్నాను. నీ కృపలో ప్రభువా, ఇంకా ఎవరినైనా నేను మర్చిపోయింటే నన్ను క్షమించి మీరు వారిని, వారి కుటుంబాన్ని, వారి బిడ్డలను మీరు దీవించమని వేడుకుంటూ ఈ యొక్క ఉదయకాల సమయంలో నా ప్రార్థనకు మీరు ప్రతిఫలం దయచేస్తారని నమ్ముతూ సర్వశక్తిమంతుడైన యేసుక్రీస్తు వారి నామములో ప్రార్థించి అడిగి వేడుకొని పొంది ఉన్నాము తండ్రి. ఆమేన్.